พุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เทรเซอร์ตัวเดียวจบที่ความ อยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าของหลวง ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุต่างๆ ตี้ตางต้านผู้อำนวยการ ได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมสาธุชนตังหลายได้สดับตรับฟังกั๋น พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระสงฆ์องค์สามเณร ป้อแม่ครูบาอาจ๋ารย์ พระมหาเถระ ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียง ก๋านเผยแผ่นำธรรมกำสอน ตางเฟซบุ๊กไลฟ์ ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการญาติโยม ตี้ได้เข้ามาแล้วก็ได้กดแชร์ จ้วยกั๋นเผยแผ่ธรรมะ โดยก๋านแชร์รายการนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบปะกับญาติโยมศรัทธาผู้ฟังทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ก็แถมบ่กี่วัน แถมบ่กี่ชั่วโมง นับถอยหลังไปก็จะสิ้นปี๋ อายุสังขารก็จะเสี้ยงไปแถม 1 ปี๋ วันนี้วันตี้ 27 เนาะ 26 27 26 สวา 27 วันนี้ ก็แหมบ่กี่ชั่วโมง แหมบ่กี่วัน ก็จะสิ้นแล้วประมาณ 3 วันเนาะ ก็จะส่งต๊ายปี๋เก่า ส่งเคราะห์ ส่งจน ส่งอะหยังตี้มันบ่ดี ฝากไปกับปี๋เก่า ปี๋ใหม่ก็จะได้ตั้งหน้าตั้งต๋า เริ่มต้นชีวิตใหม่ ปรับปรุงแก้ไขสิ่งตี้มันผิดมันพลาด แล้วก็เริ่มต้นในสิ่งตี้ดีๆ อย่างตี้ได้เตื๋อนได้บอกกับญาติโยมตังหลาย ก๋านเปลี่ยนแปลงอะหยังต่างๆ ของโลก ถ้าหากว่าเฮาบ่ปรับปรุง เฮาบ่เปลี่ยนแปลงวิถีชีวิตของเฮา บ่ปรับปรุงพฤติกรรมต่างๆ ของเฮาไปตวย มันก็บ่ได้บังเกิดประโยชนะใดๆ เพราะฉะนั้น เฮาอ้อนวอนขอปอนต่างๆ แล้ว เฮาก็ต้องปรับปรุงแก้ไขตั๋วเฮาไปตวย หาจุดด้อย หาจุดบกพร่อง หื้อมันปบมันปะ ว่าในรอบปี๋ตี้มันก่ำลังจะผ่านไปเนี่ย มันเป๋นไปด้วยเหตุอันใด อย่างตี้องค์พระผู้มีพระภาคเจ้าได้ตรัสไว้ต๋ามหลักอริยสัจสี่ สมุติฐานสมุทัยมันเกิดมาจากอะหยัง วิเคราะห์แล้วก็หาหนตางตี้จะปรับปรุงแก้ไข สุดท้ายมันก็จะประสบความสำเร็จ เถิงมรรคผลนิพพาน หรือว่าความมรรคก็คือความสำเร็จ สำเร็จผล เพราะฉะนั้นฝากเน้อเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ หื้อกับทุกๆ ท่าน ได้นำไปคิดพิจารณา อย่างตี้ตุ๊ลุงเกยย้ำเสมอ ป้อแม่ครูบาอาจ๋ารย์เกยชี้แนะอยู่ตลอดว่า บ่มีใผตี้จะจ้วยเหลือเฮาได้ สรรพสิ่งใดๆ ก็ต๋าม ถ้าเฮาเมาก้าอ้อนวอน แต่เฮาบ่ปรับปรุงพฤติกรรม เฮาบ่ปรับปรุงวิถีชีวิตของเฮา ใผก็จ้วยเฮาบ่ได้ ดังนั้นก็ดังตี้เปิ้นกล่าวไว้ อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้พึ่งของตน เปิ้งตั๋วเก่า วินิจวิเคราะห์ ฟังสาระเรื่องราวข้อคิดต่างๆ ตี้ครูบาอาจ๋ารย์ ตี้นักปราชญ์ราชบัณฑิตผู้ฮู้ มีพระพุทธเจ้าเป๋นต้น เปิ้นได้ชี้แนะชี้นำมา เฮาก็เอามาคิดพิจารณา แล้วก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน้อ ฝากเป๋นข้อคิดกับทุกท่าน เริ่มตั้งแต่วินาทีนี้เป๋นต้นไปนั่นแหละดีที่สุด ไม่ต้องรอ ก๋านปรับปรุงแก้ไขอย่างต่างๆ อยู่ตี้ตั๋วเฮา ปรับปรุงแก้ไขตั้งแต่วินาทีนี้เป๋นต้นไป แล้วความสำเร็จ ความสำเร็จผลก็จะเกิดขึ้น ฝากเป๋นข้อคิดกับทุกท่านในวันนี้ ก่อนตี้จะได้ไปฟังน้ำฟังธรรม ปตาจารา ปภัตตารา ไม่ใช่ปตาจารา ปภัตตารา ก็ขออนุญาตต้อนฮับครูบาอาจ๋ารย์และญาติโยมตี้ได้เข้ามาติดต๋าม เป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอนต้อนฮับโยมสุมาลี พูดงามเน้อ สาธุเจ้า เจริญปอน วังพญานาคแม่แตงเน้อ โอ้ วันนี้เป๋นสมาชิกใหม่ เป๋นเปื้อนตางเฟซบุ๊ก แต่ว่าเหมือนๆ จะได้หันเปิ้นเข้ามาก็ยินดีต้อนรับ เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ น้องกราบไหว้สาเจ้า สาธุ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า สาธุ เจริญปอนต้อนรับโยมพิทยาจารย์ มัคคนายกปู่จ๋ารย์จื้อดังของภาคเหนือ พี่นาดีสมเตปิน ตื่นมาก็ โอ้ ไหว้พระนบธรรมแล้วก็ติดต๋ามรายก๋าน วันนี้ไปตางใดจ๊ะ แต่ว่าเปิ้นรดน้ำศพบ่หันเฮ้ย ถ้าไปตางอื่น ไหว้สาบารมีธรรมครับ สาธุเน้อหนาเน้อ เจริญปอนต้อนรับโยมชิดชบา โยมพี่สมพร รัตนัง เจริญปอนต้อนรับโยมจันทร์สาย แปงหลวง อันนี้ก่ำลังตี้ปรากฏหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ อันนั้นก็ก่ำลังทยอยกั๋นเข้ามาอยู่เนาะ ขอต้อนรับทุกท่าน ตลอดจ๋นน้อมต้อนรับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรตี้เข้ามาแวะมาส่องหากั๋นตวยเน้อ เรื่องราวข่าวสารต่างๆ ก็เดี๋ยวต๊ายรายก๋านเฮาก็ก้อยไปแจ้งเนาะ นางสาวสุวรส ใจโต ก่ำลังรับชม แต่ยังบ่ได้คอมเมนต์เข้ามาสวัสดีกั๋นเต๊อะเน้อ เปิ้นก่ำลังขึ้นมาโชว์อยู่ ก็มาฟังพระธรรมเตสนาหัวใจ๋ของรายก๋านกั๋นเหียก่อนเนาะ ในเรื่องของนางปภัตตาราเลี้ยงแม่ แต่ว่าเตสนาไปในผูกตี้ 3 เกือบจะหมดละ ก็เดี๋ยวก็อาจจะลวดขึ้นผูกสี่ตวยเนาะ ก็ก่อนตี้จะเตสน์ก็ขอนำเรื่องราวต๋อนตะวามาอู้มาจ๋าหื้อกับสาธุชนญาติโยม เปื้อปะติดปะต่อเรื่องราว เพราะว่าวันๆ เฮาฟังกั๋นหลายรายก๋าน จ๋นปะหลงปะลืม อันใดก็ม่วน ตุ๊ลุงเตสน์ม่วน อี่แม่ฟังตลอด ก็เดี๋ยวแหมต๋นขึ้นมาก็ โอ้ ตุ๊ลุงก็เตสน์ม่วน ต๋นใดก็ม่วนหื้อหมด จะไปฟังเอาม่วนเนาะ จะไปฟังเอาม่วน ก็มีส่วน บ่ม่วนแล้วอย่าฟังอย่างตุ๊ลุงก็ถูกต้องนะ ม่วนแล้วต้องเก็บไปกึ๊ดพิจารณาต๋ามเนื้อหาสาระเรื่องราวในเรื่องนั้นๆ ตวย ใจ้บ่ฟังตึงวันฟังกู้ต๋น แต่บ่ฮู้เรื่องสักอย่างนี่นะ ก็ฝากไว้ตวย เรื่องราวในต๋อนก่อนมาเถิงตี้พญาเจ้าเมืองโสมติราชา ไปปบไปปะ หรือว่าไปเอาตึงสองนารี นั่นก็คือจิตราและปภตารา ในป่าเขาลำเนาไพร ต๋ามตี้พรานป่า ต๋ามตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ดลจิตดลใจ๋หื้อนำปาไปปบไปปะ ซึ่งตึงสองนั้นก็เป๋นลูกของแม่แมวตี้ไปเกิดในถ้ำอะนะ ในต๋อนก่อนนั้น ป้อพญาโสมติราช สุมาเต๊อะเนาะ อะแฮม อะแฮมนะ มันจั้งสร้างความรำคาญหื้อเปิ้น ไปอู้ไปจ๋าไปขอเปื้อเจิญขึ้นออกจากถ้ำจากหยังไปอยู่บ้านอยู่เมือง จิตราปี้เก๊า แม่ญิงเป๋นปี้ ก็ โอ้ มีความดีอกดีใจ๋ ใค่ไปเป๋นมเหสี ใค่ไปเสวยสุข จะได้สละตุ๊กข์ต่างๆ ตี้มีมา ส่วนตรงกั๋นข้ามกับน้อง คือปภตารา บ่ใค่ไป พญาโสมติราชาจะกล่าวจาใดก็บ่ใค่ไป โดยเหตุว่ากลัวว่าแม่ปิ๊กมา ก็จะมาฮ้องหาเว้าเว้านะ บ่ปบบ่ปะลูก สายสัมพันธ์ตี้ผูกพัน ต้องกึ๊ดผ่อญาติโยมตี้มีลูกมีเต้าเนาะ มันเป๋นจาอั้นนะ เถิงแม้นจะเป๋นเดรัจฉานก็จ้าง แต่ความผูกพัน ความฮักลูกมีเหมือนกั๋น ปภตาราก็มากึ๊ดจะเยียะ กั๋วแม่จะมาไห้มาฮ้องหา แล้วแหมอย่างนึ่ง เมื่อก่อนต๋อนตี้อยู่ตวยกั๋นนั้น แม่ปิ๊กมา ก็จะเอาผลหมากรากไม้กาบมาหื้อ หลังจากตี้ลูกเต้าได้กิ๋นแล้ว ก็จะมานั่งลูบนั่งอู้นั่งไซ้ มัดไซ้ เมนไซ้หยังตี้มันติดมากับแม่เนี่ย ปฏิบัติปัดปู๋กั๋นเช่นนี้ แล้วต่อไปถ้าเฮาไปลอ แม่จะอยู่กับใผ แม่ปิ๊กมาแล้ว ใผจะปรนนิบัติปัดปู๋ เนี่ย ปภตาราก็บ่ใค่ไป พญาโสมติราชก็มาอู้มาจ๋าหื้อว่า โอ้ นางเหย มนุษย์คนเฮาเกิดมานี้ มันเป๋นไปต๋ามกรรม กรรมใผกรรมมันเน่อ ตี้อยู่บนโลกนี้ เปิ้นบอกว่าบางคนก็เกิดมาต่ำต้อยน้อยก้า อนาถายากไร้ บางคนเกิดมาก็ปบบนก๋องเงินก๋องทอง ถ้าหากว่าบ่จ้างใจ๊ก็ฉิบหาย ถ้าจ้างใจ๊บริหารไปก็อยู่ได้เมิน แม้กระทั่งจีวิตก็เหมือนกั๋น สุดท้ายก็ต๋ายหมด แต่ก๋านต๋ายก็เหมือนกั๋น พ่องก็ต๋ายหนุ่มต๋ายเก๊า ต๋ายหนุ่มต๋ายน้อย พ่องก็ต๋ายตั้งแต่ในต๊อง พ่องเกิดออกมาเมินผ่อต๋า ลืมต๋าผ่อโลกได้เมินก็ต๋าย พ่องก็ต๋ายอายุแก่เฒ่าชรา เนี่ย เปิ้นฮ้องว่าความในโลกนี้มันจะเป๋นจาเนี้ย มีตุ๊กข์ มีสุข มีโศก มีเศร้า มีเล่าขวัญ มีสรรเสริญ สูนกั๋นไปจาเอี้ยเน่อ เปิ้นก็บอกก็ฝากไป ตี้จะเอาเจ้าไปนี้ บ่ได้เอาไปตกตุ๊กข์ได้ยากอะหยังอะ จะเอาไปอยู่เป๋นมเหสี อยู่บนปราสาทราชมณเฑียรหอคำปู๊น ก็จะมีคนมากหน้าหลายต๋า มากปวงหลวงหลาย เข้ามานบมากราบ เข้ามายื่นมาปั๋นอย่างสะปะสะปัน อันนี้ แต่ว่าเปิ้นก่ำลังอู้จ๋ามา ก่ำลังปลอบหื้อปภะตารา ส่วนจิตรานั้นป้อเต้าไปปู้นแล้ว ปกผ้าตั้งแต่หั้นละ แต่เปิ้นเอ่ยนำละ ปกผ้าหื้อเสนาอำมาตย์เอาไปใส่หลังจ๊างปู้นละ เรื่องราวของปภะตาราจะเป๋นจาใด เจิญฮับฟังกั๋นเน่อ ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา นางปภะตาราเลี้ยงแม่ ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา เมื่อนั้นนา ตึงสอง ตึงโสมติราชา และนางกุมารี อันมีจิตราและปภะตารา ก่อนตี้นางจักได้ไปลำดับลำดา ในป่าไม้ นางนาฏไทยก็มาย่อมือสาไหว้เตวดาว่า สุนันตุภนโต เตวะสังฆาโย ฟังดูราเตวดาเจ้าตังหลาย มวลหมู่อันฮักษาอยู่แม่น้ำตุ๊กเถื่อนถ้ำภูผา ขอจุ่งเมตต๋าแม่แห่งข้า อันพรากนาหลงใหลในดงไพรป่าไม้ ขอแม่ได้สวัสดี กั๋นแม่บุญมีเป๋นเจ้า ได้ไต่เต้าปิ๊กคืนมาสู่คูหาตี้นี้ ขอกล่าวจี้ไขจ๋า ว่าบุตราหน่อเนาได้ไต่เต้าไปสู่ยังตี้อยู่เวียงใจ๋ กั๋นนางไขเมี้ยนขาดก็อภิวาทวันตา ไหว้เตวดาบุญใหญ่ แล้วก็เตียวไต่มาหาหน่อพุทธาองค์อาจ โสมติราชกุมารก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ พระตี้ไหว้บุญนา โสมติราชาธิราชก็อุ้มเอานางนาฏปภะตาราเสด็จมาขี่จ๊างตั๋วเอกอังงาม ลงมาต๋ามตางเก่า ก้อยไต่เต้าคืนสู่ยังตี้อยู่โยธา กั๋นว่านะมารอดแล้วเจ้าต๋นแก้วเตวดา อันฮักษาดงตันก็ปากั๋นบ่จ๊า รีบเอาผ้าตืดหูนางสองบุญจูออกไว้ ส่วนนางนาฏไท้ตังสอง กั๋นได้ยินเสียงของจ๊างม้าโยธากล้าตังหลาย อันญาติยายเป๋นต้าพร้อมอยู่ท่าตี๋นดอย ระวังก้อยหน้าหลัง สองนางยังจมจื้นปีติตื่นยินดี ย้อนกรรมมีจาติแล้ว เจ้าหน่อแก้วปุทธา กับสองบุญแน่ตังกู้ เกยได้อยู่ฮ่วมกั๋น กรรมมาตันจ่องฮอยปางสุดซ้อย จาตินี้บ่อาจลี้ไปไหน เลยมีใจ๋จื้นสู่ปีติ อยู่เจยบานหาย มองผ่านโศกเศร้า ส่วนโพธิสัตว์เจ้าองค์อาจ อาก๋านอำมาตย์และเสนา พละโยธาน้อยใหญ่ มาพร้อมไขว่บัวระมวล กาละควรมาฮอด ต๋นเจ้ายอดทรงญาณ เสด็จขี่จ๊างสันตั๋วกล้า พร้อมกับหน่อลาบุญนา รีบไกลกล้าบ่จ๊า ออกก่อนหน้านำปน ลัดไพศาลไต่เต้า ต๋ามตางเก่าดงตันได้ 7 วัน เป๋นหมอกก็ผดสู่ออกกับปุรีก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ อันว่าสัพพัญญูยอดซอยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าโสมาติโก อะรัญเญ มัคโค ตุละโก ราชกังหัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติเจ้า ส่วนโสมติราชราจากัณฑ์นำธิดาตังกู้ ปิ๊กมาฮอดมาสู่เวียงใจ๋ ก็จะไขโอกาสเรียกอำมาตย์ผู้ใหญ่มาอยู่ใก้องค์คำ แล้วไขกำบอกกล่าวว่าจุ่งปกเป่าไขจะหื้อสลามาพร้อมหน้า อย่าได้จ๊าบัดเดี่ยว อำมาตย์เร็วรีบฮาว รีบเอิ้นเป่าสัญญา เรียกสลามาพร้อมกั๋น แล้วไขปันกล่าวถ้อยหื้อเจ้ายอดซอยต๋ามมี หน่อมุนีน้อยนาฏก็ย้ายบาทผายผันสู่โลงกั๋นบ่จ๊า แล้วไขจะบอกกล่าวหื้อฮู้ข่าวต๋ามรายว่าดูรา เจ้าสลาตังหลายเหย มวลหมู่พร้อมหน้าอยู่โลงกั๋น จุ่งปากั๋นเร็วไวแป๋งผาสาทใส่ยอดซอย สองหลังใหญ่น้อยเสมอกั๋น รีบเร็วปันหื้อได้เจ็ดจั๊นไขว่เป๋นหมาย สลาหลายหนุ่มเฒ่าปากั๋นก้มเกล้าวันตา ฮับอาชญาบ่จ๋ากั๋นพร้อมหน้าบัวระมวล เขาก็จวนกั๋นแป๋ง พ่องเล็งแยงเตะมอก พ่องเตะข้อ พ่องเตะศอก หมายว่าพ่องเอาไม้มาเข้าใส่ ตกแต่งใส่ดีงาม ผ้าแดงจ๋ำเป๋นสอย ผ้าขาวห้อยเป๋นสาย เขียวเหลืองลายเข้าปาด กำมะหยี่คาดปายบน เอาผ้ากำปนมาเขิงไว้ ยามลมกวัดแกว่งไกว ยามลมไกวกวัดแกว่ง ผ่อจุแห่งดูงาม ปากตุงจ๋ามยศหว่าง บ่ถี่ห่างเสมอกั๋น น้ำจวนจันทน์สุราโภชนาหลายสิ่ง ละสะยิ่งหลายอัน จิ๊นป่ามันตั้งไว้ตี้จิ่มไกลตางเตียว แล้วรีบเร็วขาบไหว้เจ้าหน่อไท้ ปุทธาไขขีญา บอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า อำมาตย์เก๊าคนหาญ ก็นำบัวบานหน่อหล้า ประดับเครื่องงาอลังก๋าน ใส่สังวาลย์สายสร้อยแหวน ใส่ก้อยก้ากวนเมือง ดูงามเรืองนักหนา ดังเตวดาบนฟ้า หลงแหล่งลาจุมปู ปุนดีดูบ่ก้าย บ่เบื่อหน่ายยามวัน กาละตันจวบไขว้ ยามโจคใหญ่ติถี ก็หื้อสองบุญมีน้อยนาฏ นั่งเหนืออาสนะ แล้วก็โอสาภิเษกอติเรกทูลขวัญ สองจอมขวัญบุญมี เป๋นเตวีแนบข้าง ฮ่วมเจ้าจ๊างภูบาล ส่วนหน่อทรงญาณยอดสร้อย ก็ฮักหน่อน้อยเสมอกั๋น ใจ๋ติดหวั่นบ่ขาด อยู่ผาสาทหอคำ ผางกาตุ๊กค่ำเจ้า บ่โศกเศร้าหมองขี ก็มีหั้นแลนา อะถะ ในกาละนั้น ส่วนนางสะหลีบัวบานหน่อหล้า งามเงื่อนฟ้าปัปผตา อยู่ผาสาทผาง อยู่ผางกาผาสาท หายไม้มาดดะมองผ่าน สุขสำราญจื้นจ้อย ยังใฝ่ห้อยกึ๊ดคะนิงหา แมวแม่มารดาจะใจ๋ แม่นนางได้อาหารของคาวหวานมากิ๋น ก็มีน้ำตารินลามไหล นางก็มากึ๊ดใจ๋ หลายแหล่ว่ากั๋นได้แม่มาอยู่ในแก้วกู้หอคำ จักสุขนำนาหลายหลาก บัดนี้แม่พรากหายโหน ในไพรสณฑ์ป่ากว้าง หรือม้วยม้างมรณา กำสังจะมาตอบทอง หื้อพรากฮ้องเสียกั๋น ตุ๊กคืนวันต๋าค่ำเจ้า แม่เป๋นเจ้าสายใจ๋ เกยนอนในแอมข้างตี้ผากว้างเปียงดี หินยุงมีมากไกล ลูกเกยไล่พ่ายแพ้ บัดนี้แม่อยู่ตี้ไหน ลูกมาไก๋ละพรากหนีละจากแม่มา อย่าเป๋นบาปหนาอันฮ้าย ติดตอบสายต๋ามมาตนไป นางจะไขกล่าวถ้อย น้ำต๋าก็มาย้อยลามไหล เหตุว่าอาลัยบ่แล้วยัง แม่แก้วจอมขวัญก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงหน่อเนาแม่แมวขาว อันหลงอยู่ลาวป่าไม้ ย้อนเตปะไท้ไปบน เข้าบันดลหัวใจ๋ หื้อแมวหลงไหลหลิ่งหลู่ บ่อาจฮู้ตางมาจะใจ๋ พ ผ่อหนตางตังใต้และตางเหนือ ดูจดเจื้อข้างขอก ดังหนวันออกนักหนา ผ่อตางซ้ายขวาเกยมีน้ำ ก็แห้งซ้ำหมดสอย ผ่อต๋ามดอยห้อมห้วย เหวดิ่งจ้วยผาขวาง เกยเป๋นตางไต่เต้า บัดนี้เล่าหายหนี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงตัน ก็บ่หันละหล่อข้าง หรือว่าจ๊างเสือหมี วอกนางนีลิงเม็น วิดวิ่งเต้นไปกิ๋น กูมายินสังกาว่าดงนานี้ไส้ กูเกยได้แอ่วล่า สอดดันป่าดงริม บ่เกยมีดังอี้ ตั๋วกูนี้จักไปหา สองบุตรต๋าลูกไท้ จักไปได้สันใด มันเตียวไปจะจาย นับอันได้ 7 วัน จึงได้ผันไปสู่ยังตี้อยู่ กูหาบ่หันบุตรต๋าหน่อเนา แม่แมวเจ้าจึงมาฮ้องเอิ้นจะเล่าไปมา แม่ก็มาเซาะหา พับไขว้หันผ้าเปือกไม้กองกั๋น ตี้หินจันทร์หน้าผา แลซ้ายขวาเหนือใต้ บ่หันลูกไท้ตังสอง ผ่อถ้ำมอง ผ่อถ้ำก็มามองหม่นเศร้า สองลูกเต้าบุญแหน่ ไปไหนจะดันสอด แม่เกยกอดและดม เลียตี๋นผมหนอดเนา เกยเอาข้าวอาหาร ลูกไม้หวานบ่ไร้ หื้อลูกไท้สายต๋า บัดนี้นา ลูกแม่หายไปแต่ตางใด หรือแม่ไปสอดป่าสัตว์ร้ายล่าเสือหมี ยักขินีกระหยาบมากั้นกาบเอาไป กำอันใดตั๋วฮ้ายมาตอบสายโตยตัน หื้อลูกผันเจียนจากลาละพรากหนีหาย หรือว่าต๋ายม้วยมอดบ่แจ้งจอดหันสาย มันก็มาฮ้องไปบ่ขาด น้ำต๋าหยาดปังลง แล่นเข้าดงป่าไม้ ผ่อพับไขว้บ่หัน มันก็แล่นผะผันปีกปอก หวายหน้าออกคืนสู่ยังตี้อยู่กูหา แล้วก็มาสากราบไหว้ วอนยังเตปะไท้ หน่อปายบน เตวดาต๋นอยู่เฝ้าในป่าเซาดงนา ว่าขอคุณนาตั๋วข้าอันโศกราเหลือหลาย ลูกเต้าข้าหายละพราก ตุ๊กข์ลำบากเคืองขี ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า เตวดาเจ้าบุญนา อันฮักษาเถื่อนทอง ได้ยินเสียงฮ้องใค่จะ ยินขุนนาบ่น้อย จึงกล่าวถ้อยจาไขว่า ดูรา แม่แมวคนใสบุญใหญ่ อย่าได้น้อยใจ๋ร้องไห้ อันสองแก่นไท้บุตรา มีมหาราชะเจ้าเจื้อโคตรเหง้าพุทธังกูล ต๋นมีบุญมากกว้าง บำเพ็งสร้างปารมี เสวยปุรีกว้างใหญ่ มีจื้อไว้ว่าราชคหนคร พระภูธรธิราช มีธรรมะบ่ขาด 10 ประก๋าน ย่อมหื้อตานจะใจ๋แก่คนยากไร้อนาถา เต้าบุญนาหน่อเนา มาเอาลูกเต้าเมืองไปสู่เวียงใจ๋เต๊ต้อง ไปสู่ห้องหอจันทน์ มึงจักผันไปหา ยังสองบุตรา ยังบุตราลูกไท้ มึงจุ่งเตียวไต่ตะตวยตาง ลัดดงขวางต๋ามดอย ดมต๋ามฮอยตี๋นจ๊าง ลัดป่ากว้างดงตัน ถ้วน 7 วันเป๋นหมอก จักผดออกไพศาล สู่เมืองคนบ้านนอก ชนะขอกปารา กันเตวดากล่าวแล้วก็กราดแกล้วหายไป ก็มีหั้นแลนา เนธิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา นางปภะตาราเลี้ยงแม่ผูกถ้วนสาม ต๋อนตี้สองก็บังคมสมเร็จเสด็จ นางปภะตาราเลี้ยงแม่ ลำดับลำดาเถิงผูกถ้วนตี้สาม จบไปแล้วก็ขึ้นผูกถ้วนตี้สี่มาได้แถมหน้อยนึ่ง เวลาอันจ๋ำกัด ก็ขอโป่งวางไว้แต่เพียงเต้าอี้เนาะ ปบปะฟังกั๋นในต๋อนต่อไป ในวันต่อไป เวลาเหลือต๊ายรายก๋านแถมหน้อยก็จะได้ปบปะกับปี้น้องศรัทธาญาติโยม อู้จ๋าแจ้งข่าวสาร ส่วนเนื้อหาสาระในต๋อนนี้ยกยอดไปในต๋อนต่อไป เรื่องราวก่ำลังม่วนงันสันเล้า ลูกสาวตังสองคือจิตรา หรือว่าจิตรากับปภะตารา ต๋อนนี้ป้อพญาโสมติราชนำเข้าสู่บ้านสู่เมือง แล้วก็สั่งเปิ้นแป๋งผาสาทไปละ จะอยู่สุขสบายบันใจ๋จะใดกา ต๋อนนี้แม่หลังจากตี้เตบุตรเตวดาดลจิตดลใจ๋หื้อหลงป่า ก็ปิ๊กมาสู่ถ้ำละ มาฮ้องหาลูกปะ นางจะเยียะจะใดต่อไป หลังจากตี้เตวดาบอกตางหื้อแล้ว จะไปปะลูกปะเต้าตึงสอง ลูกเต้าจะยอมรับเป๋นแม่หรือไม่ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ญาติโยมตังหลายเน่อ ก็มีข่าวสารมาแจ้งมาบอก หื้อกับป้อออกแม่ออกศรัทธา ก็ในวันตี้ 30 วันตี้ 30 ตี้จะเถิงนี้ก่อนสิ้นปี๋ 67 นี้ ตี้วัดพระนอน วัดพระนอนแม่ปูคา หรือว่าพระนอนพระป้าน เปิ้นก็จะมีงานทำบุญเฉลิมฉลองเสนาสนะถาวรวัตถุเน่อ ในวันตี้ 30 ธันวาคม บ่ใจ้วันนี้เน่อ วันตี้ 30 ปู๊นก่อนนะ ตุ๊ลุงก็ได้รับฎีกานิมนต์จากต้านเจ้าพระครูสิทธิวรไทย เพื่อได้ไปโปรดเมตตาเจริญพระพุทธมนต์ รับไตรยตาน เปิ้นมีเวลา เปิ้นมีทำพิธีมะแลง หรือว่าเมื่อวันก็มี อาจจะเป๋นช่วง เป๋นช่วงไป แต่รายก๋านของตุ๊ลุงมีต๋อน 6 โมงแลงเน่อ วันตี้ 30 ส่วนวันตี้ 31 31 นี่ก็จะมีงานฟังเตสน์มหาจาติเวสสันดรจาดก ตี้วัดต้งหมื่นน้อย แล้วก็หลายๆ วัด แต่นี่ตี้ตุ๊ลุงเปิ้นฝากข่าวมานะ มีหลายวัดอยู่ แต่วัดตี้วัดโต้งหมื่นน้อย ก็จะมีงานฟังเตสน์ฟังธรรมมหาจาติส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เนาะ ก็ไปร่วมฟังเตสน์ฟังธรรมกั๋น ตุ๊ลุงไปปู๊นก็ประมาณสักบ่ายโมง บ่ายโมงบ่ายสองประมาณนั้น มีแหมงานนึ่งนะ อะหยังฮู้ วันตี้ 31 นี่ ตี้วัดอะหยัง เดี๋ยววันพูกค่อยประกาศหื้อเปิ้นแหมกำเนาะ มันดูเหมือนจะมี ก่อนเมื่องายอาจจะมีอยู่งานนึ่ง วันตี้ 31 แล้วก็เสร็จจากหั้นก็จะไปตี้วัดโต้งหมื่นน้อย ตี้วัดพวกจ๊าง วัดพวกจ๊างของต้านเจ้าอาจ๋ารย์พระครูวิมลวรวัฒน์ เจ้าคณะตำบลหายา วันตี้ 31 เช่นเดียวกั๋นเนาะ มีพิธีสืบโหราชะต๋า แล้วก็ภาคค่ำก็จะมีสวดมนต์ข้ามปี๋ เปิ้นทำบุญถวายเป๋นประจ๋ำปี๋ แล้วก็จะมีพิธีต่างๆ ในโอกาสอายุวัฒนมงคลของต้านเจ้าพระครูตวย เปิ้นเกิดวันก่อนละ แต่ว่ายกยอดมาทำส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เนาะ เจิญจวนญาติโยมไปร่วมมุทิตาสักการะตี้วัดพวกจ๊างตวย ในวันตี้ 31 ก็แจ้งข่าวสารหื้อทุกท่านตวย ในส่วนของวัดวังสิงห์คำเนาะ ตะวาก็ได้ฮับเมตต๋าจากอี่ป้ออี่แม่สาธุชนญาติโยมผู้ฟัง ได้ร่วมโมทนาบุญในก๋านจุดพลุเฉลิมฉลองส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ และปล่อยป๋าหื้อจีวิตสัตว์เป๋นตานไถ่จีวิตสัตว์ เฮาจะไถ่จีวิตสัตว์ใหญ่ก็มีปัจจัยนักเตื้อ ก้อยๆ เอาเป๋นสเต็ปสเต็ปไปเนาะ ปี๋นี้ก็ปล่อยป๋าหน้าเขียง มันเป๋นจาใดตุ๊ลุง ป๋าหน้าเขียง ป๋าตี้เปิ้นจะเอาไปปาดนะ ตี้เปิ้นจะเอาไปทำอาหารสดๆ นะ พร้อมตี้จะต๋ายนะ เฮาก็จะไปซื้อไปไถ่เอาจีวิตเปิ้นมา แล้วก็เอาไปปล่อยคืนไป ก็เจิญจวนทุกท่านร่วมบุญตวยกั๋นเนาะ ต๋ามกุศลจิตเจตนาศรัทธา ตะวานี้ก็มีป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย พร้อมลูกหลานแม่ริม ร่วมทำบุญสมทบในก๋านจุดพลุและก็ปล่อยป๋าเป๋นจ๋ำนวนเงิน 500 บาท ขอบคุณเนาะ อนุโมทนาบุญกับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรตรี บุญชัย พร้อมครอบครัวลูกหลานตวย อนุโมทนาบุญกับแม่ครูกัลยา สุรินทร์หงษ์ จากแม่ริม ก็ร่วมทำบุญ 200 บาท แม่ทองทรงสิทธิ์นะ แม่ทองทรงสิทธิ์ ร่วมทำบุญ 200 บาท โยมแม่บัวคำ ปัญญามูล ร่วมทำบุญ 100 บาท แล้วก็มีโยมแม่กัญญากร หาญชนะ หรือแม่ดา บ้านขวัญเวียง ร่วมทำบุญ 500 บาท โยมแม่ดองเยาว์ บุญช่วย ร่วมทำบุญ 500 บาท แม่นิด ตันทิเน ร่วมทำบุญ 50 บาท โยมแม่อุ๊ยหม่อนจันตา หินศีล ร่วมทำบุญ 100 บาท แล้วก็มีโยมแม่บัวคำ สะคำวัง ร่วมทำบุญ 200 บาท โยมแม่อุ๊ยปัน ศรีโพธา พร้อมลูกหลาน อุทิศกุศลหื้อเจ้ากรรมนายเวรเตบุตรเทวดา ร่วมปล่อยป๋าจุดพลุ จ๋ำนวนเงิน 500 บาท แม่ดาหวัน คำวัง พร้อมลูกหลาน ร่วมทำบุญ 100 บาท อันนี้ติดต่อมาบำรุงเน่อ เดี๋ยวว่า โห เฮาก็หอมได้หอม ก็ลวดประชาสัมพันธ์หื้อตึงหมดแหมรอบนึ่งเนาะ เผื่อจะได้มันตกหล่นไปก็แจ้งตุ๊ลุงเน่อ แม่จันเพ็ญ ใจคำ นายพยุงศักดิ์ ใจคำ นางสาวพิมรดา ใจสุรชัย อุทิศกุศลหื้อป้อบุญศรี ใจคำ 500 บาท แม่วันดี บ้านหนองโขง 100 บาท ป้อจันทิพย์ หรือว่าป้ออุ๊ด แม่ลำดวน กันทวงศ์ 200 บาท ป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว 100 บาท ปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว 350 บาท ปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดศรี ร่วมทำบุญ 500 บาท ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว 1,000 บาท แม่จันจอมใจ สันทรายลวงเหนือ ดอยสะเก็ด 100 บาท แม่อนง บุญยวง พร้อมลูกหลาน 500 บาท แม่ยอดเรือน ช่างขาย ประมาณ 100 บาทนะ ถ้าจ๋ำบ่ผิดนะ แม่สุวรส ใจโต 300 บาท แม่ครูเหรียญทอง จันที 500 บาท โยมสมพร รัตนัง หรือปี้ชิดชบา 300 บาท โยมปี้อัญชลี คำกิติ 100 บาท แม่บุญปั๋น อุบคำ 100 บาท แม่สุพรรณี ยาวิละ บ้านก๋างโต้ง สันพระเนตร 80 บาท ป้อสมาน แม่จัน อาจ๋ารย์ดลชัย ยาวิชัย เมืองแกนพัฒนา แม่แตง 250 บาท ป้อบุญรัตน์ แม่จันทรา นางสาววันเพ็ญ กาวิละ นายนิติกร อุตตโม บ้านวังสิงห์คำ 300 บาท โยมณัฐพจน์ จักรนรินทร์ พร้อมครอบครัว บ้านสระปี 540 บาท โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน หนองแต้น สันป่าตอง 500 บาท แม่บุญปั๋น มีงาน พร้อมลูกหลาน ใจสถานเจดีย์เก้ายอด 1,000 บาท โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์ พิชา สุสิงห์คำ ป้อประสิทธิ์ แม่ศรีพร ทองทิพย์ ทนายสุธี นางสาวนันทยา ทองทิพย์ นางบัวคำ สุวรรณ นายศิลา ใจเขียว ร่วมเป๋นเจ้าภาพจุดพลุและปล่อยป๋าเป๋นจ๋ำนวนเงิน 5,000 บาท อนุโมทนาขอบคุณเน่อ ใผตกหล่นบ่ได้ยินจื้อ แจ้งเข้ามาหื้อตุ๊ลุงตวย ก่อนตี้จะตั๊กตายตังบ้านตังจอง แวบไปหน้าจอเฟซบุ๊กไลฟ์แหมกำเนาะ ตะกี้มาตึกใผอะ ตะกี้ตึกใผ ฮู้ลืมไปละ โยมแม่ โยมปี้ชิดชบา ตะกี้เนาะ เจริญปอน โยมแม่สุวรส ใจโต เจริญปอน แม่ทองคำ โยมทองคำ ทิวงศ์คำ เจริญปอน ต้อนรับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำเน่อ แล้วก็เจริญปอน โยมปี้หมอมัทนา อำพันธ์ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอน นางสาวเหรียญทอง จันที เปลี่ยนได้แล้วเนาะ แม่ครูบ่เอาอะ เปลี่ยนเป๋นนางสาวจันทอง เหรียญทอง จันที น้อมถวายการต้อนรับต้านเจ้าพระมหาคมสัน จากกรุงเทพมหานคร ลูกศิษย์ลูกหาเข้ามาส่องมาผ่อ เจริญปอน ป้าพักเน่อ ไหว้สาเจ้า เจริญปอน แล้วก็ยายเอ้ย ดอยซิว นี่ตังหน้าจอ อ้าว ไปตังบ้าน เหลือเวลาแหมบ่กี่นาที ใผจะอู้จะเอ่ยตวยก็เข้ามา 081 783 6540 081 783 6540 เจริญปอน มาแล้วครับ เมืองแกนพัฒนา เจ้าเก่าเจ้าศรัทธาเฝ้าโทรศัพท์สายแรกวันนี้ สาธุ มีต่อไป สายต่อไป 96 นี่หนาแน่น อันนี้ฮักกั๋นแต๊ โธ่ ขนาดตะวาเอาเทปออก ยังได้สตางค์อยู่นะ เปิ้นฟังกั๋นแต๊ โอ้ ได้ยินตุ๊ลุงประกาศป่อยป๋า เฮาก็อายุแก่เฒ่าเบิดกับเปิ้นออดๆ แอดๆ เออ ฮอมป่อยป๋ากับเปิ้นเลย จะได้สุขภาพจะได้สมบูรณ์แข็งแรง บางพ่องอาจ เนี่ย บ่าเดี่ยวนี้มันมีอย่างตี้ตุ๊ลุงเกยอู้หื้อฟัง นานาทัศนะ นานาจิตตัง บางพ่องก็จะดราม่าเมาะ โอ้ อันโฮงยาจะยุบนั่นเนาะ ตุ๊ลุงป่อยป๋าแล้วมีจีวิตนะ ก็สุดแล้วแต่คิดเนาะ เฮาทำ เฮาไป ทำแล้วสบายใจ๋ ทำไปอย่างตุ๊ลุงเน้นอยู่ตลอดเนาะ ก็มีญาติโยมโทร ตุ๊ลุงบ่แจ้งเลขบัญชี เพื่อจะโอนเข้า จด ใผมีปากกาก็จดไว้ เพื่อกึ๊ดใจ๋ได้ ใค่ใจ๋ตัน ใค่มีเจตนาใค่ฮ่วม ต๋ามเจตนาศรัทธาก็โอนเข้าไปก็ได้ 4230398580 4230398580 ธนาคารกรุง ธนาคารกรุงเทพฯ ใผจะเอาเลขบัญชีไว้เพื่อ ร้อมเมื่อใดจะโอนก็โอนเน่อ ย้ำแหมกำ 423 039 8580 จดเอาไว้ เผื่อจะหื้อจะฮอมก็ฮอมมา แม่อุ๊ยน้องแฮกเกอร์บอกว่าเวียงป่าเป้า หนาวแล้วเน่อเจ้า หนาวเหมือนกั๋นหมดบ่าเดี่ยวแม่ แต่ตุ๊ลุงวันนี้ถ้าอยู่ในห้องมันจะอุ่น วันนี้บ่ใส่ละ หมวกบ่ตุ้มผ้า บางพ่องอันบ่หนาวก็ตุ๊ลุงหนาว แต่ว่าอย่างตี้บอกบ่ชอบ บ่ลุกบ่ปุ๊ก ท่านมหาคมสันฟังฮู้เรื่องเนาะ อะไรเป๋นอะลุกอะปุ๊กเนี่ย อะลุกอะปุ๊กนี่ก็คือมันเป๋นพะรุงพะรัง เดินเหินกั๋นลำบาก มาตุ้มผ้า วันนั้นไปหยัง วันนั้นหันหลวงป้อราชรัชมุนี เปิ้น ต๋อนตี้เปิ้นถวายเพลตี้ดอยสัพพัญญู ลูกพระลูกเณรอบรมบาลีก่อนสอบ บางรูปก็ตุ้มผ้าห่มผ้ากั๋นหนาว แล้วบนดอยสัพพัญญูมันจะหนาวอยู่หรอ หลวงป้อบอกว่า เอาออกได้ละก้า ผ้าตุ้มอะ มันบ่งาม ถ่ายรูปเหรอ มันจะหนาวต๋ายเหรอ เออ แต่ถ้ามันหนาวเหน็บก็ห่มอยู่ ตุ้มอยู่ แต่ถ้าหมอกเอี้ยะหมอกสบายสบาย มีก่อตังบ้าน มีคนเดียวเตี้ยกั๋นเนี่ย มีก็โยมป้อเมืองแกนพัฒนา เจ้าแรกเจ้าประจ๋ำ นอกนั้นหายไปหมด มีไหมเอ่ย ใครจะอู้โตยตุ๊ลุง ตั๊กตายกั๋นเข้ามา ต๋อนนี้ก็ตังบ้านตังจอง ปี้น้องอี่ป้ออี่แม่ตังคลื่น 96 นี่ ส่วนมากก็บ่ละบ่ทิ้ง โทรเข้ามาร่วมบุญกุศลกับตุ๊ลุงตลอด ขออนุโมทนาบุญขอบคุณเน่อ แต่ละบ้านแต่ละจองยังหนาแน่นอยู่ แต่ว่านี่ก็อย่างตี้บอกไปอะ ตี้ประกาศตะกี้เนี่ยได้ตะวา สี่ห้าราย ตังคลื่น 96.0 เมกะเฮิรตซ์ มีแล้วเนาะ มีตุ๊ลุงก็จะลาแล้วเด้อ นั่งคนเดียว มันจะเป๋นจาเยียะนะ ก็จะหมดเวลาตะแตะตะแลตะแลตะแล นั่งถ้าจะปะโถ อ้าว เจริญปอน เออ อ้าว สาธุเน่อ จากใผตังใดตี้ไหน โอ้ จะไปใค่หัวเข้าใจ๋ เวลาจะหมดละ ห้ามอู้ ลำปางหนาเนาะ เออ สาธุ อนุโมทนา เอาละ เวลามันหมดแล้วมันลู่เข้ามา อ้าว เจริญปอน โยมแม่กัญญากร บัด เออ ก็เข้าใจ๋โทร ก็เปิ้นจะหมดเวลาโละโละโละ ก็เปิ้นโทร ใครจะอู้ตุ๊ลุงดักปิ้ง เอา แล้วเวลาจะหมดไหลเขาโละโละโละวะ อ้าว สาธุ อนุโมทนาบุญ เวลาหมด หมดเวลาละ ฮับบ่ได้ละกำนี้ หลังไมค์ได้อยู่ หน้าไมค์บ่ได้ละ เดี๋ยวโดน ผอ.จะตัดรายการ ล้ำเวลาเปิ้นเนาะ อู้กั๋นหัวใค่หัวกั๋นม่วน หยอกล้อกั๋นไปเปื้อสุขภาพจิตตี้ดีขึ้นเน่อ มิได้มีเจตนาเป๋นอื่นใด วันนี้กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์องค์เณรตี้ได้เข้ามาส่องมาฟังเนาะ ตลอดจ๋นป้อออกแม่ออกศรัทธาญาติโยมเน่อ ตี้ติดต๋ามทั้งตางเฟซบุ๊กไลฟ์ ช่องตางต่างๆ หรือฟังย้อนหลังตางยูทูบ แล้วก็ปี้น้องศรัทธาตางบ้านตางจองตี้โดยเฉพาะคลื่นตี้ฮับฟัง 104 ฟังแต่ไม่โทร ขอบคุณปี้น้อง 96 เน่อ ตี้หนาแน่นเป๋นก๋ำลังใจ๋ ไม่ฟังบ่ดาย ไม่ป่อยตุ๊ลุงง่อม โทรเข้าหาโละโละโละ จ๋นวินาทีสุดท้าย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุข เหมือนกั๋นทุกรูปทุกต๋นทุกองค์ ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง